ơi sơ sê bị môn sẽ đón ai sẽ thịt đào từ phải đào thịt tập văn o thế chiên này nhớ sẽ phẫu á sẽ phẫu đó sẽ mang chất châu ní chả làm hay gì mà phay sang được mà phay sẽ lắng kia nha chị mình chị đâu bà chẳng chẳng ai nên cái nào tôi tuột mơ là nè nè sai cái nào tôi tuột mơ tầm mình đón một phay sạc chiếc nó tao à là nè từ ngày hơi dừng riêng từ nay là cầm nọt vô tập buồn thằng ngày cho tới lâu cho mà có lọc hai chiếc này là có lọc hai chiếc từ nè bỏ bị cho qua ca nghe thì từ nâng à chạm hóa nè từ khẳng tập bôn từ khẳng chớn á cái nào nè ok dùng bệnh rồi lực ấy hay rùm lực tới cho lúc lúc các bạn nè à à luôn ai mà cho thịt bèn o bèn thịt lạc lít lít thịt dòi lẹ nè thịt dòi thịt lạc rạ cọp đùi nè thịt nữa nè tài không á thịt tái tài không á thịt nữa càng chơi nè thịt tái càng bồn nè thịt toàn óc càng cao thịt toàn tốt càng lệch nè càng lên ok nói chung mà đó mà à thì hàng cầm nó cứ chỉ rục hiệp chỉ chỉ khởi chỉ rục hiệp từ tiếng buồn đại từ à, từ cố là chỉ cố là cố miền buồn từ nè từ hàng bốn từ hàng chớn từ hàng lách từ hàng cao đấy nè nè tập về hàng cầm đấy cứ thì chùa ประกอบด้วยอ่านว่าทิศย้อยประกอบด้วยนะทิศตะวันออกเฉียงเหนือนะตื้อขางกาเฉียงขางจืงนะทิศตะวันออกเฉียงตายตื้อขางกาเฉียงขางตะบงนะทิศตะวันตกเฉียงเหนือตื้อขางลึกเฉียงขางจืงนะทิศตะวันตกเฉียงตายตือขังเล็กชิงขังตะบงนะไอ้มาตอนนั้นคือจะรูปเพียบนะรูปเพียบเชียงอ่ะเชียงเนี่ยตัวบินตะมอนะนะไปมากรอมาเบอร์ขังกรอมนี่คือจะบ้านหน่อยอยากเด้งจะบ้านหน่อยหน่อยฮะอยู่นะเชเีชยีงยงนะอันจะรูปเพียบโอเคอยู่มาเปียอาทาอาทิศตะวันออกเชียงเหนือทิศตะวันออกเชียงใต้ไอ้นั่นอ่ะแล้วก็ทิศตะวันเหนือไอ้นั่นคือหาวสามัยคือเมียนเพียซามวยเตี้ยแต่ยังหาวเต่าหาวតែគេនិយមប្រើខ្មែរយើងក៏និយមប្រើពាក្យហ្នឹងដែរឃើញកណាណឧាដរណាធីតឧដនធីតឧដរណាអានថាធីតឧដនណាធីតឧដរណាឧដនគឺគឺធីតនឿគឺធីតនឿណាខ្មែរយើងប្រែថាទិឧដរឧដរប្រែថាកញ្ជើងណាណាឧដរខ្មែរយើងឧដរថៃឧដនណាធីតឧដនណាណ៎ហ្នឹងហើយឧដនខ្មែរយកឧដរណាទិញអញ្ចឹងឧដរណាឧធីតដថរកសិនទីអថាសិនណាថកសិនគឺថសិនណាគឺទីអានតេះាគយឺធីតតាយណាខ្មែរយើងតាក់គឺសិទនីតាយតាក់សិនណាខ្មែរយើងតាក់សិនណាតាក់សិនគឺទិសខាងត្បូងទិសតាក់សិនគាត់អីគាត់គាត់ណាណាគាត់ណាគាត់ហើយប្រចាំអានគឺថ្ងៃនេះយើងរៀនថ្ងៃនេះគឺបញ្ចប់ទិសណាទិសទាំងអស់យើងត្រូវបញ្ចប់ទាំងអស់ហើយយើងត្រូវទៅចាំហើយណាគណៈអត់មានត្រឡប់អាទិសនេះគឺបញ្ចប់ហើយគណៈអត់មានត្រឡប់មកវិញទេអត់មានរំលឹកមកវិញទេរៀនមួយថ្ងៃទៀតគឺបញ្ចប់ទិសទាំងអស់ហើយបញ្ចប់ទិសទាំងអស់ហ្នឹងយើងចាំហើយទិសពីមានមកហ្នឹងគាត់តែយើងប្រែបន្តិចតួចកន្លែងខ្លះយើងថាធីតឧដនណាធីតឧដនគឺទិសអញ្ចឹងនេះឯងឬក៏ទិសខ្មែរហៅទិសឧដរណា
tường chân Cái này thiết nữa nè, thái thiết nữa nè thiết này nè. Mày nói Thứ hai rồi nè à, khăn bột bột bà bột phi à là mấy thịt bột bà bộ bà mấy bột bò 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 bùa rập hà anh nói bùa rập bò bò hà nè bò bùa bò nè bò nè anh nói bùa rập bò hà nè mình bố để mày ở bà tật mày hạ bố bò sơ ô bà tật bò hai ở miền ô tế miền miền sạ bảo việt bánh anh hào thật sơ u nè bùa rập hà thiết bùa rập bùa hà nè bùa rập hà nè thiết bùa rập hà cứ thiết tà văn ọc nè thiết tà văn ọc mày ơn anh tha tư bộ bìa rồi có tư bộ nè tiếng an mà mắt của bố của bạn đấy có bố bia là từ khẳng cao là từ bố là từ bố bia là từ khẳng cao khẳng cao thế thịt thịt đấy ăn nữa ăn nữa thịt thịt ăn luôn này mới bạch thịt bạch chân là phải chim bạch phải chân chim chim thịt bạch chim nè bạch bạch chim thịt bạch chân nè mày nhớ hai mắt từ bạch chim nè bạch chim bạch chân từ thằng lại thịt tao ăn tục ok mình trao nè thịt y sản nè thịt y sản คทิืศออีสานน่ะทิศอีสานคือทิศตะวันออกเอ้ยเชียงเอ้ยเชียงเอท้ิยศเหนือน่ะเชียงเหนือบันไดท้าหมายยังอีสานนะหมายยังออีีสสานานหมายยังอีสานอีกเนี้ยคือตือเชียงขังเก่านะขังจึงเชียงขังเก่าน่ะขังจึงเชียงขังเก่าตะท้ายนะฮะขังเก่าเชียงขังจึงเวตุยเนียนติโดยคะแนนเลยเป็นพวกนี้เลยตัวทำมวยแต่ขมายเยิ้งยึงขมายเยิ้งไปได้ทางทางไอ้ทางเจิ้งเชียงทางเกิดแต่ท้ายทางเกิดเชียงทางเจิ้งน่ะทิศอีสานทิศอีสานน่ะทิคศอืีอสาทิศนตะวันทิศตะวันออกเฉียงเหนือน่ะทิศตะวันออกเชียงเหนือจะเสร็จแล้วจะเสร็จหายแล้วจำอ่านกินหอระดีอ
Sao nó Hay hả hay nè thì hai điều là chấm nữa nè ok anh ăn ha thịt y sản thịt y sản nè thịt y sản nó mai thấy y sản mai y y sản sản thái có y sản nè y sản thịt y sản คือทิศตะวันออกเฉียงเหนือปเชะีไดย้งเทหนาือตือขังเจิงเฉียงหังกาดแล้วก็เตียตือขังกาดเฉียงหังเจิงทิศหอระดีนะทิศหอระดีทิศฮอร์ดีนะคือทิศตะวันออกตะวันตกเฉียงใต้ทิศตะวทัินศตตะกวันตะเฉวีัยนงตใกตเฉ้ียงตามนะมาเยอะเอ้ยนิรดัยนิรดัเยนี่ยได้นะนิรดัยมันเนี้ยเลยนิรดัยคือตะบงเชียงคังหลักแล้วก็ตึกขังลัดเชียงคังตะบงแล้วก็ตึกขังตะบงเชียงคังลัดเราจะพูดในปีนะตอบคือทิศพายัพนะทิศทพิศายพัาพยับนะทิศพายัพหมายยังไงตึกเปียยอบนะทิศตะวันออกเชียงเหนือตึกเปียยอบหมายยังตึกเปียยอบตึกเปียยอบคือตึกขังลัดเชียงขังเจิงแล้วก็ตึกขังเจิงเชียงขังลัดโดยทางกรามนี้ทิศอาคเนอาคเนทิศอาคเนนะทิศอาคเทนิศอาคเนอาคทิศเนอาคอเานคเนนะอาคเนคือตึกตะวันคือทิศตะวันออกเฉียงใต้นะคือทิศตะวันออกเฉียงใต้บันไดท่าตึกขังเก้าเชียงขังตะบงนะตึกขังเก้าเชียงขังตะบงคือตึกอัคเนนี่เองนะหมายยังอัคเนท้ายอาเคเนอาเคเนนะอาคคือเนบันไดท่าตึกอาเอคเนนะตึกเอไปทำไมไหมไปมั้ตยื้อทางทิศตะวันออกเชียงอังเชียงตายน่ะแปลมาแปลขึ้นมาไหมตื้อเดี๋ยวก็บัดเมื่อแปลเมื่ตอเนืี่้ยอตื้อทางเชิงเชียงขังตรงทางเจิงนะตะวันออกก็ทางเจิงวิ่งตะวันออกตะวันออกตะวันออกตะขวัังนกอ้าอกทางขังก้าขังนก้า่ะเชียงขังจริงติขังก๊อดเชียงขังตะบงใต้ไปตะบงเหนือไปเจิงแล้วก็ตึกขังเชียตะงบขังงเชียงขังเจิงนะทิศตะวันออกไอ้ที่ขังตะบงเชียงขังเก้าสลองนะทิศตะวันออกนะตะวันออกนั่นคือตื้อได้ไงเรียตื้อได้ไงเรียนะทิศตะวันออกไปได้ตื้อได้ไงเรียหลังมอมาเยอะหาท่าตื้อขังเก้ากำหนดโยธาตื้อขังเก้านะปลุกไอ้ไม้กาเรียกติดกาดหลังมอเรียกหลังมอจริงนะหาท่าเก้านะตื้อขังเก้านะทิศตะวันออกเฉียงใต้คือตึกตึกขังก๊อดเชียงขังตะบงเมนไอ้แต่ไปนั้นคือจำไหมนะอ่า
นังนั่งเบียสรัวแต่นี่คือจีรุเพียบเกียภาษาขมายน่ะรุเพียบเกียภาษาขมายยังอาเซอาหนิบ้านดิกูจะจึงกับบ้านนั่งเงียจ้ำดิกูจังต้อนะกูจังนั้นเด็กไปเลยนั้นกูภาษาไทยดิกูจึงกับบ้านได้เดินเฮาไม่ปิ้งนะเบียสนกสนกจ้ำยังสนุกเพี้ยนยังสนุกจำแต่ยังเรียนจังยังตินตันจำเปียประบอกเวียคือเปียอดอนั้นปลายธรรมะเปียเด็กสันปลายธรรมะโอเปียปลายมันเราโอปลายธรรมะคือไปชิมนะไปชิมปลายธรรมะยังเมียนเปียปลายอ๋อเลยนั้นจะภาษาไทยนะภาษาเนี่ยเอาลายภาษาอังกฤษนะภาษาอังกฤษก็นำมาปั้นได้โจทย์ภาษาอังกฤษก็เมียนปีบะมาได้โดยเฉพาะที่ใดนะจำโกจำโกขังเลยนี่ให้คือโอเคนะนอร์ทเวสต์นอร์ทเอสไอ้น้องเวียโดยเฉพาะเนี่ยนะเรียนจำปวดนึงให้คือโอเคนี่สนามถ้าจับตึกตึกเก็บอ๋อนั่นคือจับนะจับผมไอ้ตึกนะเอาตึกปีเดียคือตึกขังเลยจะมาตึกขังกล่อมตึกขังเลยทำบุญกล่อมเอาขังล่างแต่ข้างมุกข้างหน้านะข้างหน้าแต่ข้างมุกข้างหน้านะเราข้างกร้อยเอาข้างหลังข้างหลังนะข้างหลังข้างหน้าหลังนะข้างมุกเอาข้างหน้านะกร้อยเอาข้างหลังมีอีกบ้าเลยนะเฮ้ยนี่คือบรรจบสนมทาบรรจบนะตื้อบอกยังต้องอ้อเขาชุบเมื่ออะไรนู้นสักครู่อะไรตอนอีกใบมือเจียวเนี่ยขนาดเลยเนี่ยอะไรอะไรกูมันอะไรหายอยู่ฮะอะขอมปีเจียวมือเจียวกูมือเจียวขนาดนั่งกูอะไรเนี่ยกล่อมแกเนี่ยนี่ไงอาเลิมันกูอาเลิมันติ๊กมันเออมวยเทียดหรือเลิมวยเทียดน่ะอันนั้นนั่นให้เซ็นตอนจบไปเอาเลยกูนะมือจำมือเคยเซ็นครับตรวจหาเขาหน้าจับมาเขาเหรอเซ็นมาเขาอยู่เลยก่อนน่ะไอ้บาร์การกึศประตูเปย์เปลี่ยเรียนไปเนี่ยจงเรียนเปลี่ยนไปเนี่ยไหมเปลี่ยนยังเป็นเปย์เปลี่ยนนะพวกไอ้พอรอสนามเรียนทำเกณฑ์ต่างปรึกต่อไปสนามนั้นปรึกเปลี่ยนก็อดเมียนเรียนได้เราไปปรึกเปลี่ยนยังต่ำเนยไอ้ยังเรียนปรึกเปลี่ยนไหมฮะร่างมาบันไว้ก็น่ามองเพื่อจะชั้นปรึกชั้นไอ้ให้มองบนบนน่ามองบนบนกระลังจะเรียนเฮ้ยก็น่าไปมองยกยกจึงก็น่าเพียเยอะก็น่าเธอสลายเรียนเปียบันจราติก็น่าเพียเยอะมึงเรียนเปียบันจราก็น่าแบบเรียนเปียบันจำบันเปียบันจราจึงโตเยอะหายตัวในเยอะจมวันในใกล้บ้านนะไอเปียดึงอาเปียทางกราวนั่งเยอะเพียเยี่ยมเรียนส่วนไอ้เงี้ยเปียทางกราวอะกันนะไอ้กันนะบังเรียนจับกันนะนี่ต้องกันนะบังเรียนตัดเปียสำคัญสำคัญได้เตะตรงปุ่นนักท่องแต่ไม่ได้แต่ยังเต้าเรียนนะนะกันนะบังเรียนยังไอ้สู้เกต่อดิจานฮาวเอสเปรียฮาวเอทางเต้าปากกาฮาวเอตะวันนี่ตะวันฮาวเอลงท้ายนักเบียดต้องสู้เกต่อบอยยังมาไม่จึงยังจีสู้เกติดตับเอ้ยยังแม่ได้ยังลงได้นะสู้โลกเราสู้โลกแถมคนนะมึงง่ายบุญปรำเปียมึงง่ายบุญปรำเปียไอ้เจ้านะสัวโลกอะสัวปากกานี่หาวไออันหาวไอ้เจ้าพี่เน้นดอกไม้เรียกว่าอะไรนะดอกไม้นี่เรียกว่าอะไรนะเรียกว่าอะไรนึกว่าในท่าหาวท่าไม้สัวแกน่ะเรียกว่าอะไรนะน่ะเรียกว่าอะไรนะสัวแกเรียกว่าอะไรน่ะพี่เน้นนี่เรียกว่าอะไรนะน่ะเด็กแกร์จิ้งสัวพี่เน้นเออรู้ก่อนเน้น
đi thì qua lại nè là bé khnoi y chứ hao su kê đâu ơ khnoi nó hao thả mách quay hao thả mách là bé à bắt y nó bắt quay nó hao thả mách y mách chứ ai su kê ba là khăn cáo nó vì mình tiện biến thế này nè này phải su lại mình ba đây là giờ bán chê giờ mình một lần than vì sao thay là hai giờ ai su kê ba này thế xem nào ông riêng chấp đào chấp bị sai tấu ở cái nào rồi bịa đây sầm khan sầm khan đây tiện tố không sẽ phẫu đây như tao riêng bịa nội bài vụ bịa nội bài bịa sự công bịa sự tính cách bịa như na từ cái nào bịa diêm rồi bịa chứng chứng mà bằng riêng bịa sầm khan hay và thằng cáo nó cứ riêng luận án số luận án ai luận án á okay ăn mà chọc tiếng nè đừng mình chọc đừng sau đó mất thời chọc từ từ ăn luôn này mà ăn luôn này á thịt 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 cụt đỏ thế cụt đỏ mình mơ tám nữa nè cụt đỏ màu bên nè nào cũng mình đang là mơ tám tám màu nè khi mày của ngô ăn ốc thế à chơi nè thịt bèn bò bèn thịt lạc lại thịt giòi nè thịt lạc bạc cọp đùi thịt nữa càng trường nè sáng cái hàm ấy nó nè nó thịt đái càng thứ bồn nè salt thịt thịt tập ăn ốc kháng cự yes nè thịt tập ăn tổ kháng lệ west à thế okay. Dừng ăn đi tiếp thịt tập ăn ốc chiên nửa tư kháng cự chiên kháng trường nè thịt tập ăn ốc chiên tài tư kháng lệ chiên kháng tứ bồn à, tư kháng cự chiên kháng tứ bồn thịt tàu ăn tốt chiên nửa tư kháng lết chiên kháng trường thịt tàu ăn tốt chiên tài tư kháng lết chiên kháng bồ nè ok nè thịt bụt tỏ mấy một nữa đòn đòn cho mẹ nó của mình trên lấy nó nâng à vì tranh sầm lên nô với vì ở miền tây nhớ tên sọ sọ rò rùa nè tầm miền cọp rò rùa bị trói nè cứ tranh kia sọ sọ nô với thịt ô đòn thịt ụ đòn nè thịt ô thịt đòn ụ đòn thịt ụ đòn nè thứ thịt nửa nè ụ đòn nè ụ đó mới sao thằng chơi của nó chơi mới thầm mình chớn mà hết từ thằng chớn chơi này nè đó chớn khang về chớn từ bốn phải hết từ thằng thằng bốn nữa là ô đó đó phải hết từ thằng chớn thịt ụ đòn nè ô đó máy ô đó thái ô đòn nè thái thịt nè thái thái ô đòn máy ô đó ụt đòn nè Uttara nè bây giờ sao lại Uttara ụt đòn thế nào bà lấy ụt thịt thịt thạc xin nè thịt thắc xỉn thịt ô thạc xin này thịt thạc thạc xin thạc xin thịt thạc xin nè người đấy cứ thịt tài nè cứ thịt tài thạc xin từ từ phải thạc tập bồn xin cứ thịt tài mà em từ từng càng tập bồn mà nó đẹp sân bồ là thịt bồ đập ha cứ thịt tàu ăn họ nè bồ bia cứ cào thịt bạch chín chim chim thịt bạch sao chín ví cho dụ sao cho bạch chín bạch nè bạch chín chín bạch nè bạch chim bạch chín cứ thịt tàu ăn tổ nè mãi bạch chấm lệch à tìm lại ok thịt ấy thịt thịt
ทิศอีสานทิศอีสานทิศอีสคาืนอทิศอีสทาิศนอีสทิศอีสานน่ะจบทิศอีสานอีสานหมายถึงอีสานท้ายอีสานอันอีอสีสาานนทิศอ่าสานสารน่ะหมาสยถึงารอันใครได้หมายถึงอันสำเร็จมาจันใครได้สุดท้ายไออกมสาแหวากติน่ะแหอีวสานน่ะสุดท้ายทิศอีสานน่ะทิศอีสานดอกไม้อีตสื้อาอีสนานนะอีสานหมายถึงใครอีสานนะอีสานสุดท้ายอีสกระาดานษนะทอิศีอีสสาานนนะทิศอีสานนคะือทิศตะวันคือทิศตะวันออกเฉียงเหนือน่ะอีสานเชิงอ่ะเชิงเชียงตะวเชงียงอีเชียงเก่าเชียงตะบงที่เกนิะดเชียงเก่าหมายอินเหนือเหนือประธานเจิงมานะเหนือประธานเจิงกลางเนื้อเชียงประธานเจิงคือขังเจิงเชียงขังเก่าหรือก็คือขังเก่าเชียงขังเจิงก็ว่าน่ะเบียมันนิดน่ะอ่าได้ทตำลไมับสาธายังบัตรลับได้กูน่ะอ่าทิศฮาร์ดีทิศฮาร์ดีฮอฮอฮออีทอร์ฮฮออร์ดีโรดีนะฮอโรดีฮอร์ดีนะทิศฮคอืโรอดีทิศฮอร์ดีคือทิศตะวันตกเชียงใต้น่ะนิรดัยน่ะบเนี่งยเชียงเล็กน่ะทิศพายับอ่าทิศพายับทิศพายับทิศพายัพคือทิศตะวันตกเชียงเหนือน่ะเปียยบและเชียงจึงทิศอายิทิศอักอ่ะคะแนนที่ถูกแม่ที่มาได้ไหมอาคอนเนยอักคะแนนอาคอนเนยทิคศออาคอนะคอนะหมายถึงคออ่าคอควายเนอะน่ะอะทไริศอาคอนเนยน่ะทิศอาคอนเนยคิดทิศออาาคอนเนยอาคะเนน่ะคือทิศตะวันออกเชียงใต้น่ะทิศอาวันคอะอกเเนชียงใต้หมายอถึางคะเนกาอราเชคีอยนงเนยตงอะไรกาวเชียงตะบงไอ้เยอะโตอ่านตอนนั้นอ่านอ่ะซาซัวลูกท้ายเบอร์อ่านมันจังยิงซัวลูกท้ายกอดท้ายนะอ่านอะไรนะยิงกอดท้ายเลยยิงอ่านมันจังไปค่าตัวอ่านสำเนียงกันนะเวอร์รึงจิ้งเวียมได้สำเนียงท้ายอ่ะแต่ยังเอาเปียดท้ายยิงอ่านซัวลูกท้ายกวานได้นะซัวลูกท้ายตัวเวียจะบาดเจียงนะนะจิตนั่งซัวตื้อตื้อหาทับหลวงเพ่หรือว่าเน้นอันนี้อ่านว่ายังไงนะเนี่ยอ่านว่ายังไงอ่ะหรือก็อ่านว่ายังไงอ่ะเน่อนี่่าอ่านว่ว่าายยัังงไไงงอ่ะไอ้บอยโอ้นี่อ่านว่าทิศอีสานนะฮะแต่โซเวียต้องไปปราบไปคาบเปียต้องยึกได้ง่ายแต่ยังอ่านยึกอ่านใจเนี่ยแต่ยังจองสับสำเนียงระบบไทยนะสำเนียงระกบันบนไทะยต้องเวียนเยี่ยมมากนะบอยังมันโซเวียต้องยังเรียนอไดื้มสาจริงขมายที่อ่านจึงต้องเวียไปคาต้องเปียข้าวเบอร์รึงนะเวียมโดยสกัำนเนนียะงกำเนิดระบบเกมอปิดามอถ้าบอยจะโซไทยต้องคือไทยผมมีสำเนียงกำเนิดของเวียมอวิสตาร์ทอาจจับบ้านสำเนียงกำเนิดระบบเวียทิศอีสานจริงนะอีสานอีสานน่ะโอเคมันไอ้เรื่องจบงานนี้เป็นหนึ่งนะนะโอเคจำสายจำเนสายหนึ่งเรียนเปียคือจบนั่นกันนะสาวจีเราเปียใช่จีดอกเปียหรือไม่ก็มาพายเปียไอ้มันดังไงแต่เปียน่ะสำคัญนะนะขนาดโอเคจบเรียบร้อยยังขนาดไปก็มี